우리 자리래. 태규라, 하연아. 나는 들어가 볼래. 저기 안에 건물 가볼래? 하연아. 아 뜨거워. 아이고 엉덩이 뜨거워. 응. 들어가도 돼. 조금만 벌레 조금 발견했는데 응. 날라갔어. 날라갔어? 이제 벌레들이 나올 때야. 덥지 얘들아. 태균아 더워? 아니? 이제 괜찮아? 하연아. 아니 이제 괜찮아? 올라왔어? 잘 안 색칠해줘. 그래 잘 잡고 색칠해봐. 이거죠. 응. 나 이거요. 응 그걸로 해봐. 왕대? 그 색깔이 잘 안 나오나? 이거 됐어? 응? 되게 잘 색칠했다. 됐어? 하연아? 뭐 오빠가 노는다 나가. 그거 하연이 거야. 그거 하연이 거야. 태균이 잘 색칠한다. 하연이도 고래 잘 색칠하네. 꼬리도 꼬리도? 두 개. 두 개? 아잉? 올라가야 돼, 태균아. 어머야. 하이드 싸! 오빠한테. 오빠한테 싸, 오빠한테. 오. 태균이도 좀 쏠 줄 알아, 이제? 저쪽으로 대고. 사람 있으니까 이쪽으로. 오. 왜 이게 잘 안 돼? 응? 잘 안 돼? 얘 지금 먹이 주고 있어. 얘 먹이. 어디 있어? 봐봐. 얘 움직여. 나도 주고 있어. 응? 나도 주. 봐봐. 얘 만지고 있는데? 하루수야? 응. 아우, 너 어디 그걸 만지냐, 또. 다리가 너무 징그럽네. 엄마, 얘 다리가 몇 개야? 어? 세봐. 근데 얘 몇 살이야? 하루수? 하루수 몇 살인지는 엄마 모르겠네. 오빠 손가락인데. 그거 하윤이 거잖아, 불러. 자. 자.
엄마 손을 잡는 게 어때? 싫어. 거기 지지할 수도 있잖아. 왜? 거기 지지할 수도 있잖아. 보대와 보대? 응. 네. 나 혼자. 진짜? 응. 나 안 맞았잖아. 너 아니. 엄마 근데 나안 맞았어? 하이가 잘 오니까 올라와. 나 안 맞았어. 아빠는? 하윤이 기다리고 있겠지? 왜? 하윤이가 너무 늦어가지고. 가라. 어딘지 알겠어? 어! 어디야? 가봐. 탔어. 괜찮아. 자. 해봐. 우와, 우와, 진짜 잘한다. 우와, 하인이 발레 진짜 잘한다. 우와, 아이고 잘해, 아이고 잘해, 아이고 잘해. 어. 어구, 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 뺑글뺑글 잘 돈다. 글쎄, 보면 알겠지? DLP? 응? DLP? 글쎄, 뭘까? 장가피? 아니면 스스로 하는 거야. 나가서 이거 텐트 한 바퀴 이렇게 싹 찍어보는 거 아니야? 태글아, 너무 좋아? 어? 하이가 자꾸 우리 텐트에만 눌러봐. 누가? 팔이. 아, 먹을 거. 태글이 무슨 맛이야? 오지게. 무지개 맛이야? 응. 태글이는 무슨 맛이야? 초코맛. 초코 맛이야? 가까이 가지고 와서 먹어. 아, 헬리콥터. 나르고 싶어?
했어? 가자, 혜인아. 엄마 어떻게 가냐? 그냥 네가 가고 싶은 대로 가는 거야. 오, 스파이더 멋있다. 하윤이는 어떤 모자지? 고양이 모자? 엄마 봐봐.